ជាបឋមខ្ញុំប្រកាសថាសូមនមស្ការចំពោះគុណប្រតនត្រ័យជាទីស្ការៈនមស្ការចំពោះប្រកាសថាគុណម្ចាស់គ្រប់ព្រះអង្គសូមជម្រាបសួរមិត្តអ្នកសិក្សាភាសាបាលីទាំងអស់ថ្ងៃនេះយើងចូលទៅដល់មេរៀនជាបន្តទៅទៀតតកតងទៅនឹងការលើកសាបឡើងប្រែហើយមកដល់ត្រង់ចំណុចទី4គឺបទប្រធានអញ្ចឹងថ្ងៃនេះយើងសិក្សាបញ្ចប់តកតងទៅនឹងបទប្រធាននេះដែលជាវិធីចុងក្រោយនៃការលើកសាបឡើងប្រែអញ្ចឹងយើងចូលទៅសិក្សាទាំងអស់គ្នាតាមអ្វីទៅជាបទប្រធានអញ្ចឹងកំណត់សង្កលបទប្រធានបទប្រធានមានន័យថាបទដែលធ្វើអំពើមកនិយាយឲ្យចំទៅគឺបទប្រធានដែលយើងកំណត់ឲ្យជាក់ច្បាស់មែនទែនគឺយើងសង្កេតតាមភាសាបាលីយើងសង្កេតទៅលើរាល់បទទាំងឡាយណាដែលប្រើបឋមវិភ័ទបទដែលដើរតួនៅក្នុងបឋមវិភ័ទហ្នឹងគឺជាបទប្រធានដែលលោកហៅថាបញ្ចប្តវាចកៈគឺវាចកៈដែលប្រាប់នៅដំណើរតួនាទីរបស់វានឹងជាបទប្រធានហើយដូចយើងហៅថាបទធ្វើអំពើនឹងឥឡូវយើងសិក្សាទៅលើបទប្រធាននេះហើយកំណត់ចំណាំជា3របៀបណាមាន3របៀបអញ្ចឹងចំណុចទី1ណារបៀបទី1គឺយើងត្រូវដឹងថាបទប្រធាននេះតាមសម្ព័ន្ធធម្មលាបទបឋមវិភ័ទហ្នឹងគឺមានអាច4យ៉ាងគឺដើរតួជាលង្កថា1ដើរតួជាសយកតា1ដើរតួជាហេតុកតា1និងដើរតួជាវុត្តកម្មនេះ1ឥឡូវយើងមើលថាតើអ្វីទៅជាលង្កថាលង្កថាគឺសំដៅយកបទប្រធានជាបឋមវិភ័ទដែលក្នុងប្រយោគនោះមិនមានកិរិយាទទួលទេអញ្ចឹងរាល់បទប្រធានណាដែលមិនមានកិរិយាទទួលអញ្ចឹងបទប្រធានដែលប្រកបបឋមវិភ័ទនោះលោកហៅថាលង្កថាឧទាហរណ៍ខន្តិធីរសលង្ការោអញ្ចឹងយើងសង្កេតមើលទៅលើបទទាំងអស់នេះអញ្ចឹងខន្តិនេះគឺជាបទប្រធានប្រកបដោយបឋមវិភ័ទបបាយតាមរតិអេធិរសៈនេះជាពំលឹងបបាយតាមពរិស័កត្រង់ឆាត់ថៃវិភ័ទហើយអលង្ការរោនេះគឺជាបទបឋមវិភ័ទដែរប៉ុន្តែដើរតួជាវិសេសណៈដូច្នេះប្រយោគមួយនេះគឺវាអត់មានកិរិយាទទួលមកទេអញ្ចឹងលោកហៅបទប្រធានប្រភេទហ្នឹងថាជាលង្កថាដោយសារវាអត់មានកិរិយាទទួលអញ្ចឹងយើងប្រែលោកប្រយោគថាខន្តិរីអំណត់ធនអលង្ការរោជាលំអធិរសៈនៃអ្នកប្រាជ្ញបន្តមកទៀតគឺសយកតាអញ្ចឹងតើបទប្រធានដែលតដើរតួជាសយកតានឹងវាមានលក្ខណៈរបៀបម៉េចយើងត្រូវកំណត់ចំណាំឲ្យដឹងថាសយកតានឹងគឺសយៈនឹងខ្លួនឯងកតានឹងធ្វើអញ្ចឹងបទប្រធាននោះធ្វើអំពើដោយខ្លួនឯងមិនមានបង្គាប់បញ្ជាប្រើអ្នកដតីញ៉ាំងអ្នកដតីឲ្យធ្វើនោះទេគឺចេញធ្វើឡើងប្រព្រឹត្តឡើងអនុវត្តឡើងដោយខ្លួនឯងផ្ទាល់អញ្ចឹងលោកហៅបទបឋមានឹងថាជាសយកតាហើយវាមានកិរិយាទទួលឧទាហរណ៍សូតោអោតមៀងបាជេតិអញ្ចឹងយើងមើលប្រែលោកយល់ថាសូតោរីអ្នកគ្រូបាជេតិកំពុងចម្អិនអោតមៀងនៅបាយដូច្នេះគឺអ្នកគ្រូនោះគាត់ធ្វើអំពើគាត់ចម្អិនគាត់ដាំបាយនោះគឺធ្វើដោយខ្លួនឯងផ្ទាល់អត់មានទៅប្រើគេឬក៏ត្រូវគេប្រើនោះទេហើយវាមានកិរិយាទទួលនេះបាជេតិនជាកិរិយារបស់សោតោនេះដូច្នេះបទប្រធានសោតោនេះលោកហៅថាសយកតាមានកិរិយាទទួលហើយធ្វើអំពើដោយខ្លួនឯងផ្ទាល់
นั้นเราหาท้าสยะกตาเมื่อบัดประเทศมวยเตียมคือให้เต่ากตาให้เต่านี่ให้กตาเนี่ยเนี่ยเถอะจังบันไดทางเนี่ยเถอะนั้นคือกรอนตายจะให้คืออับบานตัวเถอะคลุนไอ้ตีตายตาเกย์เถอะบังกอบเกย์เถอะจมรุ่งเกย์เถอะจึงจังเมื่ออุตหะตาเสร็จไทยสู่เตียนเนี่ยเอาแต่เนี้ยปลาจ้าไปติดจึงจังไรเราเปียกค่ะสัตย์ริโลกสัตย์สัตย์เนี่ยยังเนี่ยครูปาชาไปเตะเอาจมอันเอาแต่เนี่ยนึกบังฉันสัตย์เนี่ยก็อัดบานตัดดามครูนัยได้อัดตัวจมอันครูนัยได้คือก็ตาเนี่ยครูเนี่ยยังเนี่ยครูเนี่ยวันไหนถ้าจมพื้นเนี่ยเอาตัดดามบ่ายฉันสัตย์นี่คือชี้ให้บัดประเทศประเภทนั้นให้เดาหาท้าเหตุตกตาเกิดบานเฟื่องชนไอ้ที่ปลายเกย์เอาเฟื่องไอ้เกย์ระยะตะตัวก็ชี้ให้ได้อันนี้หนึ่งเลยประโยชน์ต่อประเทศระยะหนึ่งศึกษาในข้างมกนอกเตะตรงหนึ่งวิจิกะเตะตรงหนึ่งประโยชน์มุ่งเด่นบัดประเทศได้ดาวตัวชีวตกรรมดาวตัวชีวตกรรมนี่ลงใจชี้ปีคือแต่กามแต่เหตุกามนะมีกามนั่งเหตุกามจะสรุปมาหาตรังไตวุตกามวุตกามคือได้ปูปราบกามบันไดทาบอดประเทศนั้นเชี่ยวบอดประเทศแม่นก็ปันไตใบชี้ตัวตัวร้องอมเปิลอมปีกีนะบอดประเทศนั้นตัวตัวร้องอมเปิลเหมือนแม่นเฟอร์อมเปิลโดยสยะกตาในเตะคือตัวชี้ร้องอมเปิลตัววิ่งอาลกาณารองอำเภอตัวเองนั้นแกให้ท้าบัดประเทศกรรมหรือกับบัดประเทศรองอำเภอหรือเช่นตามเพศสาวไล่ลูกหาท้าวุตกรรมจึงเมื่ออุทธรณ์ท้าสวตีนี้เอาตะนู้ปะเจยตีจึงประลมยศท้าเอาตะนู้ริบายสวตีนี้คือเนี่ยครัวปะเจยตีกำปองจมอันจังบายนั้นจมอันโดยเนี่ยครัวหรือกับบายคือเนี่ยครัวกำปองจมอันดูฉันนะเอาตะนุนจะบัดประเทศแม่ก็ปันใต้บัดประเทศนั้นที่ทวงเปิลหมดเลยเพราะบัดประเทศในที่ทวงเปิลหมดเลยนะฮะบัดประเทศนั้นเนี่ยหลอกหางท้าวุฒิกรรมให้ต้องมาเตือนท่าสาธิตมาสู่เตียนเนี่ยเอาตะนุปาช้าไปยะตีจะเรียนปลายหลอกยกท้าเอาตะนุรีบายสาธิตมากึ่งโลกสัตย์สวัสดีเนี่ยยังเนี่ยครูปาจาปยติเอาจุ่มอันนี่คือโลกหาท้าคือเชี่ยประโยชน์ให้ตุกามให้ตุกามคือบอดประเทศรองอำเภอดอยซ่าเมียนโลกสัตย์เนี่ยบอดประเทศนั้นดังแต่รองการหายกับปัญไตเมียนโลกสัตย์นี่หมอปลาเนี่ยครูนั้นเอาหมอจุ่มอันแต่ตีดบายนั้นบรรทัดปีคลายเจียประเทศรองกามหอยนองดำนาวประโยชน์นู้บายจมีนเนี่ยมันเนี่ยนู้มันยังเอาเทอร์ตัดตีดปีมวนไล่ตอนตอนเนี่ยครูได้กอดเทอร์ดองเอาเงินมาชวนนู้ยังเอาเทอร์ตีดให้ตรงหอยบางเจียโลกหาประโยชน์นู้ดำนาวประโยชน์นู้ทายเจียให้ตกกามอันนี้ประโยชน์กามหากามวิจิกะอันนี้ให้ตกกามวิจิกะก็ปันไตเจอกลิ่นมือตัวเลือบประเทศวิ่งบัดประเทศตัวเชียงในขนมประโยชน์ให้ตกกลางกระดอยในขนมประโยชน์กลางกระดอยก็โลคาลท้าวัตกรรมตามอย่างจังจะสอบม้าคือบัดประเทศนั้นคือรองกลางอัดบานตัวเฟื่องเปิดตัวจะวิ่งไตรกิจเฟื่องเปิดหมดเลยจังนี้เชียงการกำหนดตัวเลือบัดประเทศนั้นมีอาบบุญจางหรือกับดาวตัวในตีนั้นเชี่ยบุญประเภทไอ้ยังกำลังสังกอจำนวนตีปีจำนวนตีปีนี้คือยังกัดสังกอท่าปุ่นนี่มาทราบหรือกับปุ่นทราบได้อายดาวตัวเชี่ยบอดประเทศบาลนี้มีประมวยยางนะประมวยยางนั้นคือมีบอดเนียมเนียมคือมีเนียมเนียมมุ้ยนะสามเนียมมุ้ยสมาสเนียมมุ้ยตถิตเนียมมุ้ยเกตกะเนียมมุ้ยนั้นปัจจัยขนมเกลียาเกตกะเมียนตะตาเปียนเยี่ยนน้ำต้องดาวปลายจะเนียมนั้นมุ้ยจนถึงอ้อมเมียนผมมุ้ยจะยังสังเกตเมื่อถ้าตาปุ่นเนียมเนียมเมียนเละขณะอย่างไร
จังนิ่มนิ่มอุติหอนปุถีนั้นเชี่ยกะระนังสัตวาสรีวัตโหหัตถะปะหัตถาอาหารสิในขนมทองบัดเพียมุ้ยตุ้มปัวมาร้อยหกใบจังยังเมินนั้นไกลเนี่ยกลายสรีวัตโหนี่คือเชี่ยบัดประเทียนประกอบได้ปัตมาวิภวัตอันนี้คือเชี่ยเกเรยาเวียชางคือเกเรยาได้กรบกรองจำนายในเปียขนมประโยชน์จะไปปวดเทียนแล้วดาสัตวานี่อันนี้คือเชี่ยบัดประเทียนในบานในใจใหม่นี่อันนี้เชี่ยบัดก้นหอยนึงเกเรยาสาววิกเตกตาเชิงเชิงไปท่าสไรวัดเท้าหรือสไรวุฒิสัตวาสดาภัยเชี่ยกระมังนึกกาพีก่อปุถเทียนแงองปีประปุถเทียนไงหัตถะปะหัตถาอาหาวสิบานหายเชี่ยบกุลดาวตรีอนันตรีอปุ่นปีนะหัตถะนิตรีอปะหัตถะนิตรีอตูเตอร์หรือตรีอปุ่นปีอย่างสมรู้จักสิกได้จังเด็กจ๊อกจังนี่คือบานปุถเทียนได้เชี่ยเนียมเนียมวิจัยเป็นเรียมมาเคยเชี่ยบาดประเทียนมุ้ยเตียนคือซาปเนียมจังจะซาปเนียมมาเคยเชี่ยประเทียนจังซาปเนียมเรียงเนียมวิเศษณะซาปเนียมนั้นเปิดสระซาปเนียมเชื่ออุตหอนะสาวตบทามีนะสาวตังตังสาค้างกระไฮฟ้าในจันเต้าอัฐาสิจังทองบาดเพลมุ้ยตมปัวไปตามจึงยังแปลธาสาวไรเวียตบธาเมียนสาวเมียนเจตรีอหายตังตังสาคังกะเฮทวานาจันเตากาจับกันนึกเมชื่อนุนุหายร้อมอัฐธาเสบานเตาเลยหายจึงได้ยินปีสัตว์สวาในครั้งท้องบัดเหตุมุ้ยสัตว์สวาตะมือครั้งกับปีนั้นก็เคยจึงเนี่ยสาวเนี่ยคือเชี่ยบัดประเทียนมุ้ยนายเจ็งโมปีสัปนิมถ้าเปรศสัปนิมกับบ้านวิเศษณะสัปนิมกับบ้านครั้งที่นี้ถ้าโยเปรศสัปนิมจึงสาวนี่คือเชี่ยสัปนิมได้ดาวตัวเชี่ยประเทียนมือเทียนคือสมาสนิมเชี่ยสมาสนิมคือเนียมสัปปีใบนั้นเป็นในรวมเคลียจึงอุตหะเกิดชามุสะปะได้เลียผงนี่นักน้องเพียเสตาวาจังเดียกลายจังน้อยมนุษย์สัตว์ประเดี๋ยวเลียโพนังหายเกินชี้สมาสนิมมองปีมนุษย์สัตว์นั้นประเดี๋ยวเลียโพมนุษย์สัตว์ประเดี๋ยวเลียโพรีเกริจาตลอดบานเนื้อเพียบเชี่ยมนุษย์นะเกิดชาวนั้นชี้กากรรมรอชี้มนุษย์สัตว์ประเดี๋ยวเลียโพนี่คือชี้ประเทียนประเทียนนั้นวิประกอบโดยปะธรรมวิพอดหายวิจิบัตสมาโดยฉะนั้นประเทียนนี้คือจิประเทียนได้เก่าจังปีสมาสนิมสมาสนิมนึกมกดาวตัวจิประเทียนนึกสังเกตตามนั่นถึงให้เมื่อที่คือตัดทัดตัดนิมอุติหอสุขาเวเรกตาโลกิกามานะสัมตะกัมโนนักน้องเพียสตาวาได้เช่นกลายนะตัดทัดตัดนิมคือนี่อะไรนี่วิริยะกตานี่เชี่ยตัดทัดตัดนิ่มจึงยังปราทางวิริยะกตาอริเพียวะไม่บกโกลเมียนเรียเตะตื้อปราหายสัมตะกะเมาคือกากันลองบ้องกามานั่งเนื้อกามอย่างไรสุขาชีหายนอนมกเนื้อสิกไรซอกโลกิขนมโลกจังวิเอริยกตานี่คือเชี่ยบัตทัดได้โมปีวิเอริยกหายนั้นตาตานี่เชี่ยตาปัจจัยได้เจ้าหนักขนมเพียวเวตทัดจังบัตวิเอริยกตานี่เชี่ยเพียวเวตทัดหายดาวตัวเชี่ยประเทียนแบบนั้นแล้วก็กำหนดท่าบัตประเทียนนั้นคือจังปีตทัดตเนียมมุ่ยเทียบจังปีเกตกะเนียมคือบางดอกปุ่นนิ่มกิตกะได้ดาวตัวประกอบนั่งปะธรรมวิพอดอุติหอกิชาว
ียนเนี่ยมุดปลาตัวนะนักน้องเพศตาวาดมันจังยังกัดสันไททันนี่มุดปดเทียนเนี่ยนั่งเอาปลาตัวมันจังเอาปลาตัวนี่คือเจี๊ยบบอดไก่ตะกะเจี๊ยบเลี้ยมไก่ตะกะมุดปุ๊บปอบบอดปะเตะเทียนหายนั่งหนักปะใจจังยังปลายนะเอาปลาตัวนี่เกลียดการหลังปดเทียนเนี่ยในประปดแก่ร้ายเกลี้ยเช้าเจี๊ยบกาหลุมบ้านจังมีอปาโตนี่คือเจี๊ยบบอสเนี่ยมาเกิดตะการนี่ให้ดาวตัวเจี๊ยบบอสประเทศนะขนมปีนี่ดิฉันเนี่ยบอสประเทศได้เจี๊ยบเกิดตะการใบนั้นเราหาท้าเกิดตะการเนี่ยจังปะตอมาเตี้ยเตะโตตั้งนั้นไปใช้ขนมเกิดระยะเกิดตะการวิ่งมาลองได้เวียไอ้ดาวตัวเจี๊ยบบอสประเทศบานคือเมียนตะตาเปะอันนี้เจี๊ยบให้หนุ่มตองโดยฉะนั้นเลิกเล่นกับตองในใจนะเลิกเล่นกับตองใจถึงคือปัจจัยใบข้างดาวนี่เนี่ยปัจจัยใบข้างดาวนี่ตัดตัดเปลี่ยนหนึ่งอันนี้เยอะนี่ต่อยบำใบตามวิพอดเนียงบำใบตามวิพอดเนียงคือบางวิจิตรประเทศยังต่อยตายบำใบตรองกันไล่ปะธรรมวิพอดเป็นโปรบประเทศเนียงตายปะธรรมวิพอดได้เดาดาวตัวชี้บอดประเทศบางจะเนี่ยถ่วงเปอร์บางยังเลิกเล่นกับตองในใจนี่บทตองนี่วีอัดไอ้ผมไอ้บานไปพูดวีเชียอับเชียยาปัจใจปัจใจแต่มันไอ้ผมไอ้บานยังตกเงินมาตามดำนาเนื่องตอนเด็กสาวจมูกนึงเกลียสาบเชียกาสายยังยังศึกษาแต่ละปัจใจเราเคยนิจจมเราตัดปัจใจนี่อุตหะตัดปัจใจเกิดช้างมาจ้าเนจีวิตาก็เลยมาจ้าเนจีวิตานี่คือโมบีมาจาน้งหอยนึ่งชีวิตางบริษาโลเลสาบาเตอร์เตอร์ลุลุกนึกหัดนั่งเจ้าจังเนี่ยกำลังชีวิตางเนี่ยชีวิตางคือโมปีชีวะบุญเอียก้มบุญตาปัจจัยเฮ้ยปะไปด้วยกุหลังเวียชีปะธรรมาวิพอดตางหนึ่งจังชีวิตางนี่คือชีปะธรรมาวิพอดประกอบน้อยตาปัจจัยจังยังปลายเวียชีบอดประเทศบ้านจังทายชีวิตังริกิริยารูหนึ่งมาจาน้ำในสัตว์อย่างไรกิช้างเชียกาหลุมบาปันโตมาติดตาเปียมาลองอุติหอนเอวังอะไรยมะเกียนนาคิเนปิมหันตานิจักขตกานิจักสัญญาวจนีนิเดหันตีเนี่ยกวนตาเปียงเพะวิสตินี่ในขนมทีปลายปลายเลยกับขนมทอมวัดเพียปีนั่นก็มีได้เช่นกลายกวนตาเปียงนี่โมปีกับเมียเทียนหอยนั้นตาเปียประจายโบกนั้นใส่ปะธรรมาโดยฉะนั้นขนมตีนี่คือยืมปลายเอาดาวตู้จิบวัดประเทศบ้านตาเปียนี่จิบวัดประเทศนี่คือการจังปีเกียร์ยาวเกียร์ตะกะงอจะได้ยังไปคือยังตรายแต่รูปได้ทราบว่ารูปได้อำนาจรูปได้อำนาจเมียตราคือรูปได้อำนาจเมียตรารูปได้อำนาจเมียตราคือขังดาวเมียนเลยตัดกิจยาไปพวัดหอยนั้นกลายกิจยานี่คือเมียมากิจยานี่เมียมในการเจนที่กิจยานั้นเวียประกอบน้อยตัดตาเปียในเจ็บไปใจหนึ่งจังยืนเตาตาปลายรูปจังยืนปลายรูปตึงอันหนึ่งเมาทางอารยเมะเกณฑ์นักกิเนปิมหันตานิจขตกาณิจสัญญาจงเงียบเดหันเตเนะไทม์ก็ไทม์เมาทางปกเลเนะก้อนตัดเปียงทางอริเกลจังคือบุกโกลกาวดบนึกสัญญาจงเนะเตียงไล่ตอยพองทองพองสมบัยดาวิพลึงคืออาริยะเมะกิญญ์กวบใบดอลเทวิสเตนเนียนเอวังยังนิไอฉะนี้กลายกรตะเปียงหายได้ประกอบดาวิตาเปียปัจจัยฉะนั้นประกอบดาวิตาเปียปัจจัยคือยังอาจปรายเชียบมอดประเทียนบานมวยเตียนคือวัดประเทศประกอบด้วยอนิจจปัจจัยจังนิดนักน้องทอมวัดเพียปีนะต
ุปปีอยปรามนี่จะอุทิศธรรมิธากายเจพิกเวขมันในยังกายเจยีปันในยังเนี่ยจะปันเดียเกณฑ์เนี่ยเกิดลำมัดทะซึ่งประโยชน์นี่คือยังการตรงไหมมวยนี่มวยนี่มวยเทียนจังต้องเอาไปใบประโยชน์จังนี่คือเชี่ยกันไล่อันในยังไปใจน่ะนี่มวยไออันนี้มวยเทียนซึ่งยังปลายทางโดยสารนิจยาเล็บนักยาเล็บนักขนมปุตตะได้การเรื่องตกลงดาวตีปีจึงยังทำกับปลายมดนั่นเล็บนักถ้าพิทเวมันเองคือเข้าแต่งลายข้ามาในจังรีติริยาตุเนี่ยแต่งลายกอบใบอัดทนกาจิบานได้หรือเต็มตอนมาเทียบท่าอีเยี่ยปนในจังรีติริยาตุเนี่ยแต่งลายกอบใบยังอัตเพียบเอาไปปฏิบัติกาจิบานได้หรือเต็มจะมาย่างเวงเตียนจึงจะนี่คือเชียนในบ้านประดามสิใดตรายตรียงตกลงนับตีปีในประโยชน์ถ้าจะมาย่างเวงเตียนถ้าต้องเฮรีเนี่ยแต่งร้ายเนี่ยกิลมัทธะมันลงบาเตหรือต้องเดียเกียนเนี่ยดาวจังหันจึงกลายขามาในย่างหายนึ่งเยียบในย่างนี่คือเชียบอบเนียมแบบได้การเชิงองปีอันนี้อย่าไปใจได้โยกอันนี้อย่าไปใจเติบสาวนึงตัวเกียรติจ่าให้เวลาตัวเชียบวัดประเทศจะอันนี้อย่าไปใจนี้ดาวตัวเชียบวัดประเทศโดยอุติฮอนได้บานเลิกหลายนี่จึงสังเกตมือตามนึงตัวให้มวยเตียนวัดประเทศในการเชิงปีต้องไปใจเตียนเนี้ยเตะตอนเตียนเนี้ยอันเยสันเปสมาแต่ไปท้าเตียต้องวัดปฏินี่สร้างใจปีเพื่อเยียวยาเสียเวียสนัยจังกลายนะต้องคืนกลายนี่มองไปเตียเบาหนึ่งต้องจังเตียต้องคืนเชี่ยเกลียได้ประกอบด้วยต้องกระจายดิฉันยังอาจยกเชี่ยวัดปฏิญบานจังยังปลายตามวิธีปลายรูปนะวิธีปลายรูปการนามินตัตยาวิพอดหายนั่งตบาปชัยในขังดาวนั่งคือต้องอำนาจจะบอกต้องปชัยนี่นั่งตำรายเอาเตียงรูปซึ่งยังแปลถ้าเตียงนั่งแต่ตอนเตียงเนี่ยปกเลียนเนี่ยอันเงยสังไปเฉลียนเนี่ยสมาแต่ไปท้าเตียงต้องรีเกริยาคือบุคคลกาวเอาในเตียงบอกบุญในจุนแต่งลายดอกเตี้ยหายอ้อยวัดดอกเตี้ยเตี้ยกูเช่นนี้คือเกเรจาวัดประเทศนะวัดประเทศในการเชิงปีเกเรจาสามจมูกหนึ่งตองนั้นหมดดาวตัวชี้วัดประเทศโดยเฉพาะในขนมเกเรจาเกตกะได้ดาวตัวชี้วัดประเทศนั้นมีบุญนี่โดยอุตหะได้บานเลิกลาหมดจังจมูกตีปีนะจำไม่ตีปีดังถักวัดประเทศนั้นเวใจเจียวประมุ่ยเวเก้าเจงปีประมุ่ยประพบหมอกเก้าเจงปีประมุ่ยประพบนั้นคือมีประพบเนียมเนียมสับเนียมสมาสเนียมตัดทัดเนียมกิตกะเนียมนั้นไปใจขนมกิรยากิตกะเนียมตาตาเปะในเยะต้องในปรางจะเนียมไอ้จำพวกจำน้อยตีใบได้ยังใจกำนับจำงามนั่นคือเตะโตนังกาเรียงตกให้อัดกำนับตีนะจังบัดเนียมคลาคือบัดประเทศคือลูกเรียงตกเรียงตกข้างดาวประโยชน์โดยนี่ดิสาวนี่คือเนื้อขาดาวประโยชน์ให้คลาเรียงตกน้องจันละเรียงตกน้องจันละดูนี่วิริยะแกตาเนี่ยเวมันไม่กระตาเลยไอ้ตาเป็นน้อยเกียนนั่งจันละหนึ่งไปเชียจะลองมาสาปีมาบอดปีบอดมันคือเวียเมียนเวียนั่งไหนหนึ่งบอดเมียนบอดประเทศนั่งตั้งไหนกันไหนหนึ่งจะนั่งหาท้าเรียงตกน้องฉันลำมวยเท่าคือเรียงตกในกระดาไปโยกกระดาเนี่ยเรียงตกในกระดาไปโยกโดยสไลวัดเท่านี่จะสไลวัดเท่านี่มันไหนกระดาไปโยกกันไหนไอ้มวยเท่านั่งเราจังการเรียงตุกในคางจองเนาะคางจองไปโยกโดยเนี่ยโดยเตี๋ยตองเลยเนี่ยตอนนั้นคางจองวิ่งจังกากำนัดจงนำเนียมมาสาบได้เชี่ยบาดประเทศนั้นเมียนใบจงนั้นทองท้องตีมวยเธอดังท่าบาดประเทศนั้น
เวียดาวตัววิวัดครูนเวียบ้านเจียวเจียวบุญตัวนิตินะเจียวบุญดังไงนี่ก็บุญตัวนิติมีจันลังกฐาสยะกตาเหตุกตานังวัตกรรมมวยเตียนคือเวียการเช่นปีประมวยประพบปีประมวยตีตังได้อาดาตัวเชียบอดประเทศบานคือเช่นปีประพบนิ่มประพบสาปนิ่มประพบสมาสนิ่มประพบตะทัดตะนิ่มประพบเกตกะนิ่มนั้นประพบไปใช้เกตกะแต่บุญนี่ในปราชญ์นิ่มให้กำลังจำนำมวยเทียนคือเตะตรงตะนั้นการเรียนต้องเหมือนกับมาตีอัดโดยนิบาดังสิกรายเหมือนโดยอันแหละปัญหาเหมือนโดยการละสัตว์ทำไมทีนะจังก้าวในขางดังประโยชน์ตื่นบอดประเทียนหนึ่งจังก้าวกันในขนมจันลาตื่นจังก้าวตะนั้นกระตาประโยชน์ให้จังก้าวเทียนตะนั้นค้างจ้องประโยชน์จึงสมสังเกตเมื่ออุตหะตามนั้นแล้วยังโจทย์ศึกษาตะลึงอุตหะเซนเซตได้ยังเลิกหลายอุตหะนี่มั้งยังยังเลิกอุตหะนี่มั้งนี่ริจิกมาเราไปนี่ดอลถักไปใส่ซึ่งยังเลิกถ้าริจิกมาเราไปวัดแถกเกษะนักขามนาธาเยี่ยกีหางตะระไข่ปลาไปฟ้าอาระข้างถักไปใส่จึงบัดประเทียนนั้นมีนยังเลิกเมื่อบัดประเทียนนี่ถ้าในริจิกมาเราเนี่ยริจิกมาเราเนี่ยบุญนั้นอาไปจะอาไปจีนบ้านพระรามสิกได้จะริจิกมาเราเนี่ยคือจีบัตรประเทศหน่อยให้บัตรประเทศนี่จีไอ้คือจีนิยมโดยใช่ไหมคือบัตรประเทศครองตีนี่การเชิญปีประพบนิยมโดยใช่ไหมยังปลายตรึงดำไรก็ปลายครองตีนี่ปลายในบ้านพระรามสิกได้มันถ้าอาไปจำนายอ่านริจิกมาเราริเปรริจิกมาปะรักไข่ปลาเป็ดฟ้าตรงยางเกอเอาไว้เรศาหายหรือก็ยางเกอเอาไว้เล่าปวดหายเกยหางนึกเตี้ยวัฏเกษะในเชียงเชื่ออันนึกขมนาธาเยะดำใบประยอยมันเอาไว้ดอเกระยาเจงตื่นถ้าไปเสตรงตรงกอลหายระคังนึกเกระยาเรศากาเปลี่ยนจังในบัตรประเทศนี่คือการเชิญปีเนียมจังบัตรประเทศนั้นเชิญปีประพบเนียมถึงไอ้เวียประกอบด้วยปัตธรรมาวิพรที่ยังมือต่อตะเตียนจังธรรมมือนั้นจับปีสาวนี่แล้วเราปัตถะไรนี่จังท่าสาวสาวเกระอปตะกาวตาสมาสัจจาหังปตังเวทีตรังเวลัชามิสัทธาติมังอะกับไม่สตัยติจันติทฟ้าปัทธริกจังสาวนะเกระจังเกระจินบาปนามสิกใดจังตรัยตะปรายมนทาเกระบานลือทาสาวหรือประอังสนังอะปตะกาวตรงเมียนประนิจบดเหมือนเมียนตาสมาประหายนุจันติทฟ้าตรงเปรียตำไรหายสัจจาหังละอะกับไม่สตัยอิติทาดุชไนปัทธริกตรงปรัฒนาหายนี่คือเชื่อเลยขังกลางจังเลยขังกลางสาวนี่คือบอดประเทศบอดเกเรยาปัตไทรนั่นจังสาวนี่เฉยเฉยสามปณีมจังบอดประเทศหลายนี่คือจังปีประพบสามปณีมหมดไอ้นี่มาเมื่อในทีสกลายประโยชน์นั่นคือยังกับประโยชน์จากปีสัจจาหังคือสัจเจนังอะหังหอยมาดอกกลายลายชาบินี่มาประโยชน์จังสัจเจสัจเจเจเจในบ้านประดามศึกใดให้ได้ทานในบ้านประดามศึกใดกระไรในบ้านประดามศึกใดเรื่องตกตีปีอย่างจังบ้านตายกันเลิกลางทาในบ้านประดามศึกใดมันแมนสัตสังแต่เรื่องตกนองหลงน้ำตีปีโดยได้ขาดมาเตยจงการทุกตนตีใบถึงจงการทุกมันนั้นขังดาวไปโยกันในตึกก็ปัญไตหลงน้ำตีปีนั้นวิ่งสมบูรณ์จังบ้านเชลโลกกำนัดท้าเวเรื่องตกหลงน้ำตีปีดาวชาวันตึกแต่การเปิดเป็นนักตีมวยจังไรโดยการกลายนี้เป็นนักตีมวยจังวิจิตรบาดประดามศึกได้จังปลายมณฑาสัจเจประสันบาลนะห้างรีอันลายชาไม่หนึ่งบาลปอดตามเวียนไม่ประริจบดกระไดทีแต่รางเวียนไม่ประริจทีดากระไดสัทธาริประสันสนามอะกมัยสติตรงหนึ่งเยี่ยงจวนตรงหนึ่งเยี่ยงจวนอิมังวัดทางเนื้อสมบูรณ์นี่จังยังไปโจวัดทางเชื่อไหมบอดประเทศนี่กลายอาหารในบอดประเทศนี่คือเฉยคือเชี่ยสับปนิ่ม
โดยเช่นบัตรประเทศนี้เจนปีประพบสาปเนียงหมอกไอ้เจ้าในวิ่งคือในคือเชียร์นิ่มกับบ้านทักเกะตะกะกับบ้านสัทธาเนี่ยเชียร์เกะตะกะกับบ้านจึงนิ่มกับบ้านกับไหลนี่ยังท่าเชียร์เกะตะกะนิ่มกับเจ้าเชียร์เกะตะกะนิ่มจังบัตรสัทธาเนี่ยคือเชียร์เกะตะกะนิ่มดำนิ่มเกระยะอ่ะตะกมาสเตนิจามตะตุลจังกาสังเกตมือตะลือประโยคนั้นคือจังให้ชี้จองกร้อยสมบัญชีอัฐาเอาไว้ในจังบานเรียนมกเด็กขยมกนาขยมบาทบานในยีมกเตี่ยตองตะนังวัดประเทศนี้ทวายตะวัดทาวิจัยคือวิมีนดาวตะใบจำน้อยใบดำหนักการจังเรียนก่อปันใต้นับไปได้ปราบปิดประกาศนุคือเกมันซื้อจะเกิดทาวิจัยปีประพบมาได้สำคัญเอาแต่ดังท้าวัดประเทศนุประกอบน้อยปะธรรมาวิพอดเยอะจำได้สำคัญเอาแต่ดังท้าปราบบาปนุจิบวัดประเทศแมนเออกระออกหายเกย์ยาท่องหรือเกย์ยังหาทวีจักรนั้นจีวีจักรไอ้กึ่งมือตะปันนั้นคือจับดาวตายแต่มันดาวสำคัญเอาแต่เจ็บตายซาเปสกอทานนั้นจะบอกประเทศหายมวยเทียนนั้นสกอวีจักรเต็มใส่จะคว้าควายกึ่งทวีจังมองปีนี้ปีนี้ปีประพบนี่ประพบนี่จังเตะกับบรรทัดกาสกอลุ่มอัดใบนี้การเรียนเอาละอัดละอันใบนี้คือวีจีประจายมวยถอยเยอะนั้นริจมร้านนักสตอร์จำเลี้ยงนักน้องกาศึกษาสายจิตวิทยาเพศาบาลใดจังกาได้ศึกษาเลิกบทประเทศนินโดยเด็กบางเรียนรอบนักอธิบายมกปนัยให้จำจับนี้ส่งนมาสกาลีส่งจำเรียบเลี้ยงนักออกคนจ้าง